꽃과 나무를 유난히 사랑했던 한 청년이 있습니다. 청년은 조경식재 개념이 정립되지 않은 시절 자연을 지키겠다는 의지로 생명토 개발에 매진했고 열정과 집념이 만들어낸 꿈의 흙, 대지 생명토는 대한민국의 조경사를 새로 썼습니다. 역사를 바꾼 40년, 역사를 바꿀 40년. 우리는 대지 개발입니다. 대지 개발은 국내 최고의 조경식재 분야 선도 기업으로 건강한 토양이 건강한 숲을 만든다는 신념을 가지고 대한민국 대형 수목 이식 기술의 세계화를 주도하고 있습니다. 인간과 자연이 하나 되는 기업, 대지 개발이 미래를 위한 초록의 대지를 디자인합니다. 1981년 토양 영양 조성물 특허를 획득한 대지 개발은 창업자 이철호 회장의 법인 설립을 시작으로 대지 생명토를 세상에 알리며 부패한 회화나무 이식과 대형 소나무 이식의 성공으로 조경식재 공법의 패러다임을 바꿨습니다. 전 세계적으로도 유례를 찾아보기 힘든 성과로 아직까지 기록되며 조경식재 분야의 역사를 뒤흔든 안동 용계리 은행나무 상식공사, 제품의 대량 공급을 가능케 했던 설비시설 개선 등 꾸준한 성공 신화를 써내려온 대지 개발은 1998년 한평생 나무를 사랑하며 우리에게 귀중한 유산을 남긴 이철호 회장을 떠나보내야 했습니다. 선친의 유지를 이어 경영 정상화에 집중한 이동석 대표이사는 오랜 시간 축적된 현장 경험을 통해 대형 수목 이식 공사를 연이어 성공시킵니다. 대지 개발은 2000년대에 들어서며 자체적인 식재 기술의 전문화를 도모하였고 제품의 품질 향상에 몰두했습니다. 또한 캐나다에 현지 법인을 설립하여 대지 개발이 글로벌 기업으로 도약할 수 있는 토대를 마련합니다. 대지 개발은 어려운 환경에서의 수목 생육을 위한 제품과 식재 공법의 우수성을 인정받았고 마침내 2013년 대지 개발은 안동 용계리 은행나무 상식공사를 기네스에 등재함으로써 대한민국의 기술력을 세계에 알리게 됩니다. 이어 조경식재용 제품의 조달청 등록과 녹색기술 제품 인증으로 다시 한번 그 가치를 입증하는 등 대지 개발은 끊임없는 연구와 개발을 통해 신제품을 개발하며 친환경 분야와 기후변화의 선진화를 이끌고 있습니다. 이처럼 조경식재 분야 발전을 위해 노력을 아끼지 않는 대지 개발은 충청남도 기업인 대상에서 모범 장수기업으로 지정되어 기업의 역사와 위대한 업적을 인정받게 되었습니다. 존경하는 국내의 조경가 여러분, 그리고 사랑하는 대지개발 임직원 여러분, 대지개발 창업 40주년을 맞아 진심으로 감사의 인사를 드립니다. 대지개발은 대한민국 조경업계 발전에 이바지한다는 자부심을 가지고 지난 40년 동안 조경계에 투신하여 왔습니다. 이제 우리는 100년 기업을 향해 도약하려고 합니다. 자연의 가치를 지키고 인류를 보호할 대지개발의 미래를 지켜봐 주십시오. 감사합니다. 녹색기술 인증 제품인 대지개발의 토양계량제는 수목의 생육 상태를 건강히 유지시키는 역할을 합니다. 본 유기질 토양계량제는 비옥한 토양 환경을 제공하고 병의 발생을 억제함으로써 수목이 안정된 상태에서 성장할 수 있도록 돕습니다. 또한 수목식재의 안정성을 확보할 뿐만 아니라 간척지와 매립지 등 다양한 곳에 사용되죠. 대지개발의 핵심인 대지생명정 플러스는 침엽수, 화렵수 등에 사용됩니다. 대지 생명정 플러스는 나무의 생명을 구하는 수목식재용 토양 계량제로
특히 대형 수목 식재를 위해 물리화학성을 개선하여 수목 고사율을 줄이고 식재의 생명을 확보합니다. 대지 복원정은 간척지, 척박지 등에 사용되는 종합 토양 개량제입니다. 토양의 유익한 물질을 통해 토양 개량과 식물 생장 증대에 작용하며 토양의 물리성, 화학성, 생물학성 환경을 개선하여 식재 시 올바른 생육 향상을 돕습니다. 다음으로 대지 유기질은 부숙 유기질 비료로 매립지, 척박지 등에 이용하거나 미세먼지 차단 숲과 바람길 숲을 조성할 수 있습니다. 대지 개발은 비교 불가능한 품질 향상을 이뤄내며 미래 환경 구축에 앞장섭니다. 탄소 중립 실천으로 환경 친화 경영으로 한 걸음 더 나아간 대지 개발은 깨끗한 미래와 인간, 자연 환경의 완벽한 조화를 위해 혼신의 노력을 다할 것입니다. 또 다른 40년을 준비하는 대지 개발의 멈추지 않는 여정. 지나온 시간을 양분으로 미래의 생명을 싹 틔우는 일에 대지 개발이 언제나 함께하겠습니다.